ลอดแปลดมา บ่แม่นเนาะ ผมนึกว่าเจ้าเถ้าทองพี่น้อง บ่แม่น ไปไสแหละ ฮะ ยังบ่กล้าเข้ามา นึกว่าเจ้าเถ้าทองหูแหว่ง บ่แม่นพี่น้อง อยากคล้ายๆ แต่ว่าบ่แม่น เพราะว่าหูเพิ่นบ่แหว่ง กะรอกขนยาวเด้นี่พี่น้อง มันก็เลยจื่อบ่ค่อยได้ อีกอย่างหนึ่ง แต่ละตนแต่ละตัวก็มีแต่ตัวอ้วนๆ ก็เลยจื่อจำเขาบ่ได้ ตัวนี้ก็งามไปอีกแบบ ค่อนข้างอ้วน ค่อนข้างใหญ่ เป็นกะรอกเก่าแก่แล้วพี่น้อง ตัวนั้นนางงามข้อย หลุดไปหลิดแล่นออกมาจากกกไม้แนวใดนี่ มาจั่งใดไปจั่งใด คือบ่มาทักมาทายกันจักเม็ดนี่ ฮะ มาฮอดก็แม่นลุมๆๆ ลามเข้ากินเบิดนี่ แล่นลงจากกกไม้เมื่อกี้ มาฮอดกินเลย ทักทายสบายดีพี่น้องมึงดู ฮะ สวัสดีครับ เฮ็ดมึง เฮ็ดเป็นบ่ ไปละ